హలో వ్యూవర్స్, మీకు ఒక విషయం చెప్పబోతున్నాను. ఏంటంటే యాక్చువల్లీ నేను మా ఇంటికి ఒక పర్మనెంట్ పని మనిషిని తెచ్చుకున్నానండి. తను ఓన్లీ కసుగట్టి మాప్ పెడుతుంది అనమాట. అండ్ మా ఇంట్లోనే పడుకుంటుంది. అండ్ ఎంత నీట్గా క్లీన్ చేసిందంటే సూపర్ క్లీన్ చేసింది. మీరు కూడా ఆ పని మనిషి చూడాలనుకుంటున్నారా? చూసేసేయండి. మా హస్బెండ్ ఇప్పుడు మా చిట్టిని అన్బాక్సింగ్ చేస్తున్నాడు. యాక్చువల్లీ ఇట్ ఈస్ వెరీ గుడ్ న్యూస్ ఫర్ ఎవ్రీ ఉమెన్ అండి. ఎందుకనంటే మార్నింగ్ లేచిన వెంటనే ఉమెన్కి చాలా పనులు ఉంటాయి. అండ్ అందుకోసమే కదా మనం వర్కర్స్ని పెట్టుకుని క్లీన్ చేయించుకుంటాము. ఆఫీస్ వర్క్ ఉంటుంది. సో వాళ్ళు రాకపోతే వాళ్ళు రాలేదు, ఇన్ని 10 days 1 week లీవ్స్కి వెళ్ళిపోయారు. అండ్ మనం వాళ్ళని ఫాలో అప్ చేస్తూ ఉండాలి. అండ్ ఇంకొకటి ఏంటంటే ఒక రూమ్ క్లీన్ చేస్తారు, రూమ్ సరిగ్గా క్లీన్ చేయరు, క్లీన్గా పెట్టరు. ఇవన్నీ మనకు ఒక ఫ్రస్ట్రేషన్ అనమాట. యాక్చువల్గా దాని నుంచి మనకు బయట రావడానికి ఒక సొల్యూషన్ అండి. ప్రతి ఒక్కరు ఇది కొని చాలా హ్యాపీగా ఎంజాయ్ చేయండి. మేము కొన్న రోబోటిక్ క్లీనర్ పేరు వచ్చేసి Ecovacs N20 మోడల్. అండ్ మీరు కళ్ళు మూసుకొని కొనేచ్చిన మేము ఎందుకంటే చాలా రీసెర్చ్ చేసుకున్నాము. మనకి ఇందులో మాన్యువల్ వస్తుంది. అండ్ ఇది ఛార్జింగ్ డాక్ అండి, అంటే పవర్ సప్లై అనమాట. అండ్ నెక్స్ట్ ఒక కేబుల్ కూడా ఇస్తాడు. ఇదేంటంటే యాక్చువల్గా మాప్ పెడుతుంది. అది క్లాత్. అండ్ దానివల్లనే మనకి ఫ్లోర్ అంతా క్లీన్ చేస్తుంది అనమాట. ఇది మనం దీన్ని కనెక్ట్ చేయాలి. దానికి మనకి ఇదేంటంటే వాక్యూమ్ క్లీనర్ ఒకటే అనమాట. మనం దీన్ని పెట్టుకొని మనం ఇల్లంతా మ్యాపింగ్ చేసుకుంటాము. అండ్ మాప్ పెట్టాలనుకున్నప్పుడు ఇది మనం ఇన్స్టాల్ చేసుకుంటాం. అందులో మనం యాక్చువల్గా దీన్ని పీల్ ఆఫ్ చేయొచ్చు. అండ్ దీన్ని వాష్ చేసుకోవాలి ఎప్పటికప్పుడు. మనకి క్లాత్ వచ్చేది ఇంకోటి కాంప్లిమెంట్ కూడా ఇచ్చాడు. ఇప్పుడు దీన్ని బ్యాక్ సైడ్ టర్న్ చేసి అక్కడ ఇక్కడ నేను పాయింట్ చూపించే కదా, అక్కడ దాంట్లో వాటర్ పోసుకోవాలి. ఒక హాఫ్ గ్లాస్, పెద్ద గ్లాస్ అయితే ఒక హాఫ్ గ్లాస్ వాటర్ దాంట్లో మనం ఫిల్ చేసుకొని మళ్ళీ దాన్ని ఫిక్స్ చేసుకోవాలి. మనకు సపరేట్గా ఇట్లా ఫ్యాన్ కూడా ఇచ్చాడు. దాంతోనే అది క్లీన్ చేస్తుంది. మేము ఆల్రెడీ ఫిక్స్ చేసేసాం దాన్ని. ఇప్పుడు డౌన్ సైడ్ అప్ చేసి దానిపైన ఉన్న ప్లేట్ని తీసేసిన తర్వాత అక్కడ ఒక రబ్బర్ ఉంటుంది, అది కూడా తీసేసి మనకి ఫిల్టర్ ఉంటుందండి. ఈ ఫిల్టర్లో ఏంటంటే డస్ట్ని మొత్తం అక్యుములేట్ చేస్తుంది అనమాట. దీన్ని మనం తీయాలనుకున్నప్పుడు డస్ట్ని మొత్తం తీసేయచ్చు. ఇక్కడ అంతా కలెక్ట్ అవుతుంది అనమాట దాంట్లో. అది మనకి యాక్చువల్గా డిటాచబుల్ ఫిల్టర్. మనం అలా ఓపెన్ చేసేసి డస్ట్ని మొత్తం తీసుకోవచ్చు, దాన్ని క్లీన్ కూడా చేసుకోవచ్చు. ఇలాగ మనం దీన్ని డిటాచ్ చేసి మనం ఫిక్స్ చేసుకోవచ్చు. మనం ఇప్పుడు దీనికి ఒక ఛార్జింగ్ స్లాట్ ప్లేస్ అనేది ఇచ్చేద్దాము. సో దట్ మనం ఏంటంటే మన మొబైల్ నుంచి ఆపరేట్ చేసినా మనం జస్ట్ ఆన్ చేస్తే అది అంతగా ఆటోమేటిక్గా డిటాచ్ అయిపోయి ఇల్లు మొత్తం క్లీన్ చేసుకొని మరి వర్క్ అంతా అయిపోయిన తర్వాత ఆ ఛార్జింగ్ స్లాట్ ప్లేస్లోకి వెళ్ళిపోతుంది అనమాట. మనం యాజ్ సూన్ యాజ్ ఈ ఛార్జింగ్ స్లాట్ని ఫిక్స్ చేసిన తర్వాత దాన్ని మనం మ్యాపింగ్ కోసం అని చెప్పేసి పంపించేసేయాలి ఇంటికి మొత్తం. సో అది ఇళ్ళంతా వెళ్ళేసి మ్యాపింగ్ చేసుకొని వస్తుంది అనమాట. ఈ మ్యాపింగ్ చేసేటప్పుడు మీరు మ్యాట్స్ కానీ ఏదైనా ఉన్నా కానీ అవన్నీ తీసేసి పైన పెట్టేసుకోండి. అంటే ఎక్కడెక్కడ ఇప్పుడు బెడ్ కింద కూడా మనం క్లీన్ చేయాలనుకోండి, బెడ్ కింద కూడా ఏదైనా పెట్టింటే అవన్నీ తీసేసినారనుకోండి, అక్కడ కూడా వెళ్ళి క్లీన్ చేస్తుంది. ఇది ఇంత ఫాస్ట్గా మూవ్ అవ్వదు, ఇలా స్లోగా మూవ్ అవుతూ ఉంటుంది అనమాట. అలా మొత్తం ఇల్లందరినీ కూడా నీట్గా క్లీన్ చేస్తుంది. ఇంకో విషయం ఏంటంటే మా హస్బెండ్కి ఎలాగో నైట్ 3 o'clockకి అలా ఆఫీస్ అనేది అయిపోతుంది అనమాట. సో తను ఆన్ చేసేస్తాడు. అది 4:35 లోపల క్లీన్ చేసి మళ్ళీ దాని ప్లేస్ తను వెళ్ళిపోతుంది అనమాట. ఇలా మార్నింగ్ లేచిన వెంటనే ఇల్లంతా నీట్గా ఉంటే ఆ హ్యాపీనెస్సే వేరు. సో మీరు ఎవరికన్నా మీ వైఫ్కి కానీ లేకపోతే మీ మదర్కి కానీ ఎవరికైనా గిఫ్ట్ చేయాలంటే ఇది ఒక బెస్ట్ ఆప్షన్ కూడా. ఇది మన మొబైల్లో కూడా ఆపరేట్ చేసుకోవచ్చు. మనకి ఎక్కడెక్కడ క్లీన్ చేసిందని కూడా అది లైన్స్ ప్రకారంగా మనకు మ్యాప్లో చూపిస్తుంది. డస్ట్ని మొత్తం ఎంత క్లీన్గా అది సక్ చేసేసి స్టోరేజ్ చేసిందో చూడండి ఒకసారి, ఎంత క్లియర్గా కనిపిస్తుందో. దాంట్లో ఈవెన్ చిన్న చిన్న చాక్లెట్ పేపర్స్ అలాంటివి ఉన్న వాటిని కూడా అది కలెక్ట్ చేసుకుంది. మనం ఇది ఒక ప్రాపర్ ప్లాన్తో మేడ్కి ఎంత పే చేస్తామో ఆ పేమెంట్ ప్రకారంగా మనం ప్లాన్ చేసుకొని ఇది కొన్నారనుకో మీకు చాలా యూస్ఫుల్ అవుతుంది. ఇలా డైలీ ప్రతి ఉమెన్ మార్నింగ్ ఒక హ్యాపీ మూడ్తో లేచి వర్క్ చేసుకోవాలని చెప్పేసి నేను మీకు ఇంట్రడ్యూస్ చేస్తున్నాను. మరి మీకు కూడా ఈ రోబోట్ నచ్చేసింది కదా, నేను ఇంట్రడ్యూస్ చేశాను కదా, ఒక చిన్న లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.